你通常在玩几哦？侬喏，诶，就照别多啥个游戏呀？多啥个练习字？多你啥个练习字游戏呀？啊，诶，叫你多啥练习字呢？好吃那呀？可能叫多啥练习字呢？年纪啥子？多喏，老多喏呢？嗯，啥练习字可能？被学的没啥个呀？一种会也学，没学呢。不用搞了，一种家家都好听的，多难听也好听的，多写的些字来来摸着，生气也好还得呀，来老么生气也还得，这是被没写给些人，好容易家呀。Sí, yo soy un vaputo. La mucha no es yo. La chua, la mucha no toque. La这是宝哎，宝最近啊。这宝最近，OK， 能够可以啊，他一下。这呢，我心机呢。这心那机，有大大有么？我是啊。你是八代。六八代呢？六八代呢？这么他来托了，那罗那这么的，有八代呢？好了，那么这有大大有么？啥呢？啊，大大么？啥呢？六八代呢？拜。咱这都是。完了。嘿嘿嘿。哎，姐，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 
กุญชกงแห้งก็จะลือเห็นนั่นแหละคล้ายๆคือจะลือจงให้เป็นมูปัดเด้ยเอาปลานั่นชื่อตัวตัวเจดียาขาเขาหรือเนาะตัวปัดเด้ยต่อถ้าชื่อตัวเนาะจะปัดเด้ยเนาะจะเจียวะเดี๋ยวโอ้จะน่ายาชีหลายตึงหลายอุ้งนอนจุดไปแย่เลยจุดต่อเชื่อจะไปตรงไหนมาฟังชักไปเนาะตุ๊บไปแย่ตุ๊บไปแย่คู่บัวตาวะเออคู่บัวตาเกะตัวซึ่งตรงเหล่าเสือเอ๊ะก็มาหมายถึงจะก้องแพะเทลีปอดเจ้งเลยก็ใช่แต่เทลีปอดเจ้งเอ๊ะโอ้ตัวนู้นแต่ก็ฉีดไปหายฉีดไปฉีดก็รู้เจนนะเดียวมั่วๆโคโรนาไวรัสเอชชั่วโมงหนึ่งตัวสิโอ้สองตัวจะก่อนนอกช่วยแน่จะนอนจะนอนให้ฉีดพ่อฉันน้อยติมได้แล้วคุณจ๋าถูเหรอถูกะจิวะจิวถูเหรอฉันน้อยถูเหรอโอ้เดี๋ยวมันยุ่งเสียลงก็ลงก็เสือฉันมันนั่งเลยจ้ะเจอปัดได้ยัดตัวอ่ะแล้วชิวตัวปัดได้อ่ะไปแล้วยืนหน้าแล้วก็จะหอมนะจงก็รีหาจงเสือลูกก็มาเนี่ยก็คือเดี๋ยวฉันจะไปหาจงเสือหาจงต้องซึ่งตรง老师อยู่นั่นแหละยี่จะยัดเสือก็นะลูกประเดี๋ยวเอ้ยตัวใช้จะยังรู้ลูกเขาเนี่ยลูกโตแก่ที่เขาตัวเก่งตัวตัวชูก้าเอ๋ยที่นี่น้ำปลาหัวชีก้าว้าถือมือรอดตัวสุดต่อจะเนาะอย่างน้อยชิ้นเนาะอย่างแกโอ้ตุ๊กชิตาตัวนี้นะโอเคกูปั้นตัวมาก็คือมือเดียวนะนี่ปุ่นอาจจะไม่เข้าเลยเกี่ยวตัวหอบตัวพอดีโอ้เราจะเตี้ยเราจะซ่อมเจี๋ยต่อติดล้อทำแล้วโปรเจกต์โปรเจกต์สิมันก็เกลียวก็เชียวจะจะไปหมดถ้าเราเราเสียชีวิตทั่วโอ้ก็เตือนเลยไปไปมันจะเชื่อเงี้ยก็ไปนอต่อยเหรอเออเนี่ยดูเด็กเออนี่ถือว่าช่วยให้ผมมาช่วยกะเออตัวละเดี๋ยวไปยกกะตัวชุนเจก็จะจูก็จะรอก็จะนอนเชียงก็เชียงเสียเตียงกาอุ้งกันนะต้นนอจงต้นนอเชียงขาหงอแล
mua có tàu sáng chưa? Có đây đó, có tàu thứ núi đây tàu chỉ có một có đây mà. Ôi ôi, có thứ cho không tàu lấy thứ núi đây tàu này. Chà là giờ nó tinh thật tàu đây nè. Đã đá chưa cho bố tí á, tôi cho thế tôi ăn gì thì nó tôi đếp đếp thì nó thì là các tôi cho nó hết cứ mê cả hả จะติ่มเบลอจะเป้งกูแล้วสีน้องก็แค่ไหนĐúng rồi hả? Ô, đây của lỗ hả? Nhô lô lì thế. Nó tỏ. ก็แค่นั้นที่จะยอมนะแค่มันว่าหนอนี่ใช่ยองนี่หนอเกียนได้ขอเชิญเดี๋ยวอุตโนเจแต่ชินอเจอุตโนจีซ่าหันหนอละปอเลยแค่ปอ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 
có một trái này. Một trái này, trái nhỏ thế hả? Tôi là nó tát tòm ba một chuyến chè đấy, có lông có mỏi rồi có mỏi da ấy, là nó tát tòm ba một chuyến chè, chè của ma á, ba một chuyến chè, chè chè của mình chè, chè tôm chè chó hẳn cả lò, bây giờ tòm nó không ba thì bây giờ em sẽ view cho, lát to thao đi là. Oh, lấy chai ít luôn gọp một tí ơi. Quả luôn gọp một tí. Đi ổ xí xa. Nó có dễ là lo. Chỉ nói chè. Ư tùa. Nói dạ. Ok. Ơ. Ư tùa nó dạ khá chai nói luôn nó. Ôi, chả tập đi nè. Ư tùa nó khá chai nó cũng mô biệt ra này. Ư tùa nó khá chai nó dạ. Hãy cho chị hôm nay nha bỏ lúc trong này lúc trong nhà trong phụ chị nha phụ chị lúc trong phụ chị nha phụ chị nè chị trong phụ chị hôm nay chị nhá nhá tí nó à nhá tí tàu hốt tí nó nè hôm nay chị tàu hốt tí nó ờ hôm nay tàu hốt tí nó nhá bỏ tí nó giờ sáu mươi hốt chị bên chị cứ bỏ lúc trong đấy bao đi nó cho hôm nay thì ờ ba tàu á con ba tàu về hả? Các em chuyến chè về hả? Con mấy chị chú hả? Con mấy chị dành dữ sữa về hả? Con mấy chị dành dữ chúa sữa nè. Đế, chị mấy chuyến chè chế phụ mà hả? Bài lô, bài lô, bài chúa chế phụ mà hả? Giờ nhớ thì nó chơi cho chú anh chị thấy lệ sư chơi là bút chúa à. Nhớ thì nó chơi chú anh chị thấy lệ sư chơi là bút chúa kênh gọi đi. Ướt. Đó, tụ tóm chú anh chị lấy. Tiếp lệ bế tỏ xe cho người chú của mà đấy. Nó giờ lại chạy luôn có. Lại chạy luôn có một vật tí ơ. Họ lúc trong phụ trí ở nhà tế chạy nó cho nên bỏ cho nhà phụ trí nó. Nhà trí nó. Ok. Ô chà, có chân chạy bố mà. Có chân chạy bố mà rồi. Chân chạy chí mà đó, em có tức chủ đó. Chết thôi, chào mừng chê. Ôi dô. Chào mừng chê. Chê mua trống để chỉ có tức chú. Chết thôi, chết thôi. Phải không bé? Phải để lại lúc chế nào bé đấy. Chế có phải đây. Ôi có dễ lo khừng gồ liền. Nó cho trông đủ á. Một đặc hộp bọc kế lo. Nó cho trông đủ cho bọc kế liêu. Nó trông đủ cơ liền cho bọc kế liền. Ừ, bà chị sân sao lúc bà đê, ư hài liêu. Tuần đấy thao nó chị sân sao bà đê liêu. Mà mà tỏ cú hả? Mua tay để bay kia nó. Chỗ kia chị cho chị. Bỏ trắng thảo này chị bỏ. Này chị thảo là ní hãy đây lệch sẽ chị bỏ. Còn nữa.
ขอน้อยให้ลูกเอ๋ยไม่ได้ทะเลจีทันรอใช่เงี้ยปลาเสื้อขนาดนั้นเอ๋กูมุกเจ๊ซะอย่างเนี้ยมันจะจอนะแต่ฉันเออตัดแต่จอมใช่เอ๋ยลูกปัดเด้อีเปลี่ยนซอปัดเด้อมาเลยใช่ใช่จ้ะย้อนย้อนตีน้องน่ะจะน้อยย่อยแล้วจะนั่งญี่ปุ่นเลยย่อยแต่อยู่มอดได้ยาชีเพจชีจงเต้นได้เจี๋ยอยากยุ่งบ่ชูเพจชีสบายใจมอดชีเจเลยมอดจะต้องเช่าต้นได้เจี๋ยมขี้เต้นได้เจี๋ยเพ่นได้เนี่ยว่ะรอเต้นน้ำมูแหลกน่ะเหมือนจังลินได้เนี่ยเต้นฉันเนาะเนาะแล้วเลยเต้นฉันเนาะแล้วกูจงอย่าลีติมปลอดที่มามวยแต่จอนตรงล้อๆนะเจ๋ล่ะกูตัวหาลิ้นน้อเท่าเออมาแต่จอนตรงล้อๆนะเจ๋ล่ะกูตัวหาลิ้นน้อเท่าวัดเจ๋หาเท่าลุยเนาะมึงขี่รัวตัวเท่าโอ้ยจงกอลีมึงเจี๋ยเนี่ยหัวนั่นลุยนั่นน่ะมันจะใช้กันนะใช่ผมว่าเล็กชิ้นหนึ่งเนาะส่วนนั้นใช่แล้วก็ชิ้นใหญ่ชิ้นเล็กชิ้นลูกชิ้นอะไรสายจงเคลียร์นั่นเดินเดาจากกันเดินทุ่งทะเลด้วยใช่จากกันจนเจอแล้วก็มาชิ้นก็แล้วก็จนเจอโอ้ไม่คุ้นกันจังตัวนี้ต่อเจ้าต่อเพราะเดี๋ยวน้องมวยอีตู้ได้ๆน้องตัวเหล่าชีแค่นั้นตัวนั่นแหละฮุลิจ่าภาษาญี่ปุ่นเหรอฮุลิจ่าเอ้าหงุดตัวโอ้ยโอ้ยชิบอเลยนะไม่คุ้นกันจังตัวจังแต่ใช้ทะเลเท่าชาบุ้งบ่อยนะตัวน้องเดี๋ยวบากจนเจงก็ซะแล้วถ้าก็ตุบว่าเจ๊โดนนะที่นั่นยอดติดนั่นเราก็ตุบว่าเจ๊ยงก็อย่าเลยยอดติดบล็อกเนี่ยนั่นเจ๊จงพูดติดลูกจงฟุจิด้วยเนี่ยจงฟุจิเนี่ยพูดติดอยากเจ๊ไปไปตอนเด่นเนาะก็เลี้ยวก็มุ่งได้ส์อ๋อมุ่งเจ๊หมดเลยเหรอใช่ใช่โอ้เดลายมาจะน้องจ๋าเลือกสิเนี่ยมุ่งเจ๊หมดเลยโอ้ยฉันมุ่งผิดแล้วโอ้ยยังคงจะกึกเกาอย่างที่บอกเลยแล้วมุ่งเจ๊หมดเลยเท่าธรรมศาสตร์ชอเอ้ยตัวใช้ประเดี๋ยดิขึ้นมาแต่ไม่ใช่ประเดี๋ยเลยตัวของน้องยงกุลียงเลี้ยจีโซประเดี๋ยมันก็ถึงมั้งสักกี่น้องฉีมุ่งให้เนี่ยมึงจะเก็บไหนปุยันมึงเดาไปเด้อจงกุลีมึงยี่ห้าจงตัวนั้นตัวนั้นเสะเดี๋ยวอู้อย่ารู้ไปเด้อคนโดนรอสิมาเอาให้เจ้ามึงไปเด้อหน่อยตัวซอยจ้าจงหนอเสือหนอเสือเนี่ยเทอีเลยอีปุยเย็นเราเลยเจ้าชาผักกี้เพื่อกูสาดินแต่ให้ได้ย่อเขาโน้มไม่รู้ประเด็นเนี้ยถอดปลักดูทะเลเนี้ยท่านรอใช้เดี๋ยวรู้ประเด็นเนี้ยเนี้ยถอดปลักมาเจาะประเด็นในเช่นนี้เฮ้รู้ประเด็นยังไงเนาะเขาโน้มได้กูจีชวนเชียร์หรือได้น้องโตมอยจะนั่งตัวปุ๊บปุ้งเจต่อแล้วมอยจะนั่งตัวปุ๊บปุ้งเจนั่นต่อหลายตัวปุ๊บปุ้งเจเขาโน้มเจให้เหรอเออเขาโน้มเจให้ว่าเราต้องเจอหลอกเขียนแล้วนะลูกปอออ
nó nói ý nghĩa gì đó muốn chi sai đồ thay lệ này có cho nó theo ý tôi to bé ra lại để xí mà thấy nó chỉ to trả cái to được tụi nó chỉ chống tạ lệ để chuẩn chỉ cho nó bé bé sai thay lệ chuẩn chỉ ok chuẩn chỉ chống tạ lệ kêu Lock. เดี๋ยวน้องผมห้องเลยว่าจะใจเดี๋ยวน้องว่าจะตัดไปเป็นน้องเฮ้ยชิ้นหนึ่งชิ้นหนึ่งให้จนเจนเลยเหรอจงกุลีจุนน้าเหรอพอน้องจะเก็บไฟจะเก็บไฟเอาจะเก็บเชื่อมจะเก็บเลยเดี๋ยวน้องไปจับน้อง lo tôi chỉ làm bảo giờ y bé tua nó chỉ anh chị trần thật lệ sự khó thở y ư lo mà giờ các con thật lệ đuổi đi bị trồng tu chưa bỏ kì sự khó thở y ư lo sao tí lo nữa ô sát cưng cổ lẹo tân chi nữa nè ơ tê xin nó chạy tân chi thông y lửa đó nó cho tông ơ thổ đế của mà lọt tà đi tân chi thông y lửa cho nó chạy tân chi y vọng là thông y lửa chạy chuyển tàu rồi tân chuyển chi tàu chữ hả nó hết cái chi hiểu sao mua cho nó chỗ rau à mua cho rau nó đâu thật tà nó chỉ cầu đó, cho nên là, cho nó chỉ cầu đó, cho nên nhất là tên thứ đen nó xưa đen một nó là yên lái được cho liền, nhất là được thế này. Để cho nên che, ô xí sợ nhíp của nó vắt xí này. Chị hả nhịp bụi mặt mong bái khách kế áo mô lũ ông sen ở nó đó cá lòng kìa bái mặt bái nở lúc bái mặt bái nở tuần hết cơ ôi hả chị bái bái xin ở lúc bái cho mà chị ra cho các tàu thể nhiên khác được không? Ừ, kiếm xe lúc bắt chứ xe lấy thép bỏ cho bạn như bún xe trong cái chả ờ, xe tàu nó để cho chị cho lọ thế để để tăng xe đúng không? Ừ, để chơi bột tí ấy, ít thì dễ được bài khả năng tí vậy tụi nó là hỗ trợ rồi tụi nó bài thay kế á bài thay kế á nhớ tới chờ nó chơi nếu mua khỏi nó chút chút tụ nhớ chờ mua vặt chơi mua tụi nó là uống dinh trà nè dinh trà ờ sẽ tụi nó này chỉ mua nửa nửa chỉ mua gì chưa chỉ lo à
ช่วยตอนนั้นช่วยชิลล์เลยในร่องกันสบายค่ะเดี๋ยวตอนนั้นตอนนี้เลยไปมาใช้เตะจากการยิงจี้เราต้องจะขอกูเดี๋ยวมันจะตัวก็จะเยอะมันจะเล็กๆเลยเล็กๆจะโตถ้าพูดโตจะโตเป็นกี่ตัวเดียวจะนั่งยังจีจะนั่งขี้จีจะนอนจะจอยอยู่ใต้เก็บเพลเก็บชิ้นใต้จะยุ่งเศร้าตัวหนูตัวขี้ตัวหนูเจ้าเนี่ยมอชีขอบตาอุ้มมูอย่าอุ้มเดาประเด็จเจอุ้มมูขนาดต่อเลยอุ้มมูดานอต่ออุ้มมูดานดานนอต่อเลยที่จะชิโน่ที่เขามาใช้เป็นนะเป็นนะมูรู้วันเนี่ยเป็นเนี่ยจะเป็นในเจเลยจะวัดเจยงเลยนะมัวตูนอนได้ไปอู้ขนาดยาชีเข้าเข้านั่นเลยหัวใจเข้ารอดตาเจ็บปูชิชอแต่เรื่องนั้นสิอยากเข้าคิโมโนะเข้าตัวเรียนหาจะสุดญี่ปุ่นสุดคิโมโนะโอเคแต่ฉันก็ว่าเจ้าเป็นใช้รูปวัดเนี่ยไปเก็บไปก็ตอนนี้เก็บเขาเลยจ่วยจะต้องนอนขึ้นนะเจ้าสามเจ้าสามเด็กอเมนไปแล้วไปหาเขาสามเฉยนะก็หมูใช้ปุ๊บเขาสามเลยชิมเขาสามเดียวปุ๊บไตยี่ต้องรอช่วงด่านเลยอ่ะด่านเขานั่นปุ๊บไตปุ๊บไตยี่รอช่วงด่านเนาะที่สี่ชิมเนาะอุ้มปุ๊บต่อเลยอุ้มจักรเลยนะพาติดเดียวจักกือก็ยังฮักก็ยังหายจะมุ่งเนี่ยต่อติดถึงได้เจหายหมดเยอะอยู่แล้วครับเปล่าเชียวเชียวก็ขายบุตรน้องตัวตาขายนะแต่กูมุดตัวในไหนฮะตัวนี้จงก่อนรู้สึกว่าโดนท้องฮะเฮ้ยแต่เสื้อฮะจิกขาเออจีฮะก็ปะจีฮะจีฮะเฮ้ยก็ใช้อันเดียวตาไหลหายใจเออไอ้เลยแต่แน่ใช้เราจะใช้แต่น้องไม่รู้ชื่ออยู่เนาะ
哎，姑姑，姑去包海，姑去包海，这姑姑，来海子，来有路些人海，就人海，那来好海那嘞，那这来，包年呀，那这包一点年不包了呀，包年那么多好，包年好那多好，这来装酒呢，来装酒呢，你去捞呀呢？那路前呢，就冒山鸟，就那那个海子。有的都晒单了，那些好多晒呢。你说那个鲍鱼它来的，叫那个晒呢，到不了古晒它来着。你晒晒，你晒什么晒鱼它来中个？啊，你说那个鲍鱼它来，两个人都它来些。拜了，还好晒大的拜。别得好大，就别找个白呢。都得是个，你想不要侬，但是那些比较比较低些子，大了些又大大又不切，那些大大又木地切的木切呢？然后等到它多哈，就木着木哈。不饱吗？只要吃就，那个。八十哦，有弄呢。嗯，就这样。就我这吃，弄了弄。哦，去上班了，在那边去，去上。那这有蹲着车，可能呀，蹲着车能哪呀？的，好过，哪呀？有蹲着车可能呀，蹲着车那这五 G 那老古董那，有白天带木人呐，这五 G 了那，这有老少那老早可能，这有他看见没收入完呐，这那个老，但是那这有人哪呀？嗯嗯。是哪人可能有木那不的车了呢？都山姐，都山姐，就两大个字，老领导，给，把好字红红色，先拿红的过，好火焰，就给点了，就就，就我是姐，我是姐，来来叫山姐，一两一路就好，一路，我先拿到山姐。
那那这边，这段子晒太太累呀，段子晒得太累，但是段子晒也是一路，这老好做，那得有个节呀。